수리야. 수리야. 아이고 이뻐라. 하이파이브. 뭐라 그래 이제 대규래. 오빠가 오라 그래. 이뻐라 수리야. 오빠한테 뽀뽀. 아이고 이뻐라. 아이고 이뻐라. 엄마 봐 엄마 뽀뽀 해봐. 오빠 뽀. 수리야 그래 오빠 수리야 불러 태훈이가. 수리야. 오빠 뽀. 이제까지 했으면 됐지. 자신감은 완전히 갖고 있어요. 자, 왼쪽 선방. 김도현 선수가 공을 잡습니다. 아이고 됐네요. 공을 뺏겼습니다. 뉴질랜드. 수리 가름마. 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 빨라요. 가름마. 안돼 가름마. 가름마. 힘을 못 줬었는데요. 정민경 선수가 나왔으면서도 말이죠. 그렇죠. 지금은 볼을 쫓아가는 가름마 안 해? 골키퍼 사이에 의사소통이 제대로 이루어지지 못했어요. 네. 충분히 여유 있게 처리할 수 있는 상황이